자, 뭐부터 드실 건가요? 저는 고절판부터. 자, 같이 갑시다. 한 입에 다 넣었어? 맛있어? 언니는 뭐 드실 거예요? 나는 이게 맛있어. 네, 드십시오. 어떻습니까? 앞으로 아까 어떡해. 괜찮아니? 표천점 다 된 거 아니야? 베토 언니 다시 여기다 베토 하려는데 괜찮아 베토도 돼. 근데 맛있다. 애들이 굉장히 좋아할 맛이야. 잡초 오랜만에 먹어. 오랜만에 먹는다. 떡꼬치가 너무 먹고 싶었어. 요즘에 떡꼬치 파는 데가 많이 없잖아. 어디 때 진짜 많이 먹었는데. 육, 7, 8천 원이네요. 네. 어우. 고맙습니다. 수고하세요. 뭐가 제일 맛있었어? 저는 구절판이요. 구절판이요? 저는 떡꼬치야. 아, 언니는? 나는 저거. 효자동 제일, 닭꼬치. 선생님 저희 고추장 떡볶이 1인분. 안에 들어가서 먹어도 돼요? 1인분은 가져가라고 했네. 이거 앞에서 먹으면 안 돼요, 이거? 그것도 안 되네. 알겠습니다. 싫으신 것 같습니다. 먹어봐봐. 이게 그렇게 맛있다는데. 쏘쏘. 아리송한 맛? 기름 떡볶이가 맛있다고 했는데 그냥 맵기만 한 느낌. 아, 진짜? 매워. 나도 지금 먹어보니까 왜 그런 표정이 나왔는지 딱 알겠고 처음에 아리송했고 이 맛이 겉돌아. 그치? 그냥 처음에 정말 기름 맛만 나고 지금 삼키고 나니까 매운맛이 올라오는데 맛있는 매운맛이 아니야. 약간 고춧가루가 오래된 고춧가루 맛 같지 않아? 너무 무섭지 이렇게 말하니까. 시도하기가 쉽지 않네요. 근데 먹어보면 알 것 같아. 좋은 경험이었다. 어때? 얘한테 너무 매울 것 같아. 매우지 않네요. 뒤에 매워. 아니 이미 매워요. 이미 매워. 기름도 왜? 그렇고 전혀 신선한 게 하나도 없는 것 같잖아. 왜 이렇게 유명한지 모르겠어. 이게 정말 원조일까? 맞아. 우리가 고추를 먹어서 그럴까? 아까 전에 그 떡꼬치가 훨씬 맛있어. 그러니까. 근데 저기 저 가게 너무 별로다. 진짜. 할머니 안 팔려고 했어. 응. 그래 이번에도 그러려고 그랬어. 근데 우리가 카드 들고 있잖아. 엽전이 아니니까 한 거야. 그리고 1인분인데 그 앞에서라도 먹을 수 있게 해줘야지. 아니 너무 하시는 거 아닌가? 할머니가. 우리 이거 찍어야 되는데? 맞아. 오늘 이거 찍어야지. 들어가 봅시다. 안녕하세요. 저도 기분이 너무 좋아요. 사장님이 너무 멋지시고 작가님이 너무 멋있으신데요. 감사합니다. 조만간에 저 독사진 찍으러 와요. 예, 알겠습니다. 다음에 또 뵐게요. 오픈한 6개월밖에 안 돼서 아직 아, 진짜요? 안산에서 그래요. 아니면 한 50년
아침에도 줄 설 거거든요. 복잡하기 전에 오세요. 감사합니다. 아, 여기구나. 드디어 오네. 아이고, 너무 예쁘다. 맛있다. 이게 이 가루는 미숫가루가 들어간 것 같아. 그리고 얼음이 막 그런 설빙처럼 눈꽃 빙수 같은 게 아니고 진짜 우리나라 처음에 빙수 나왔을 때 그런 이렇게 좀 거친 얼음. 근데 달지 않아. 사실 제대로인가? 얼음을 깨면서 먹어야 돼. 너무 일단 너무 고소해. 맛있어요. 진짜 맛있어요. 눈꽃만 기면을 완전 냈어요. 맛은. 언니 어때요? 어때요? 주말이 맞아. 맞죠? 옛날 빙수. 맞아. 사실은 건강한 우리가 빙수. 맞아. 이 빙수에 익숙해져 있는데 갑자기 설빙이 등장을 해버렸지. 진짜 맛있어. 먹어봐. 너무 탄탄하네. 적당. 맛있다. 제 스타일이에요. 건강한 맛? 그냥 감이랑 팥이랑 같이 먹는 기분이에요. 근데 감이랑 팥이랑 뭐, 난 먹어본 적이 없어. 그치. 응. 맞아. 입술에서 감이. 상상할 수 있는 맛이야? 그냥 홍시. 홍시는 홍시. 그러네요. 맛있다. 사실 안 달아서 좋다. 그거랑. 네, 인절미 빙수의 고급 버전.